우리나라는 전 세계에서 가장 아파트 비중이 높은 나라 중에 하나죠. 네. 예, 아파트 민원 중에 가장 많은 민원이 뭡니까? 예? 아파트 민원 중에서 가장 주민들이 불편을 겪는 민원이 뭐죠? 아까 인사 말씀에서도 한 말씀 하시던데요. 층간소음과 예, 하자라고 그렇죠. 층간소음이죠. 네. 층간소음 민원이 아직도 엄청나게 많이 있습니다. 저희가 조사한 바에 따르면 작년 민원 건수가 5만 5천 건이거든요. 그리고 환경부에서도 층간소음 이웃사회 센터라는 센터가 있습니다. 거기도 보니까 작년에 4만 3천 건이 들어와 있습니다. 그런데 층간소음 문제를 해결해야 된다는 당위로는 있는데 과연 국토부는 무엇을 하고 있을까라고 봤습니다. 장관님 뭘 하고 있죠? 현재 사후 확인제라는 제도를 도입을 했고요. 사전 인증제 사후 확인제인데 이게 도입된 지가 꽤 됐습니다. 근데 지금도 이렇게 민원 건수가 늘어나고 있다는 것은 효과가 없다. 이렇게 볼 수밖에 없는 겁니다. 그런데 더 나아가서 과연 그러면 국토부가 층간소음 해결을 위해서 얼마만큼 예산을 쓰고 있을까 봤습니다. 근데 뚜렷한 예산 과목은 없어요. 러프하게 우리가 추정할 수 있는 예산 과목이 국토교통 기술 기반 주거생활 환경 문제 해결 R&D 예산입니다. 그런데 참으로 놀랐습니다. 이게 올해 55억 예산이었는데 내년에 얼마로 줄었는지 아십니까? 층간소음 문제가 우리 장관님 인사 말씀에서도 이 문제를 해결해야 된다. 그리고 아파트 생활에서 가장 큰 민원이고 그럼에도 불구하고 원래 2022년에는 23억이었어요. 그러다 거의 2배로 늘었는데 갑자기 장관님 취임하고 나서 55억에서 9억으로 무려 88%가 삭감됐습니다. 자, 층간소음 문제가 전혀 해결되지 않고 있고 점점 민원이 늘어나고 있음에도 불구하고 국토부의 실질적인 일은 전혀 없는 거고 예산 반영은 오히려 88% 삭감을 했습니다. 어떻게 층간소음 문제를 갖고 층간소음 문제에 대해서는 의원님과 어떻게 보면 더 강한 문제의식을 가지고 있고요. 사실 저 자신이 피해자입니다. 그래서 지금 사후 확인제가 과연 실효성이 있는지에 대해서 보고 있고요. 그다음 그리고 지금 융자 사업으로 돼 있는 부분이 신청 건수도 저조한데 그런 부분, 민간이 자꾸 이제 건축비 상승이라는 핑계를 대면서 이 부분들을 자꾸 이렇게 어려운 문제처럼 둘러대고 있어서 우리 LH와 함께 이 부분들을 공공부문부터 잡아보자라는 부분들을 저희들이 지금 계획을 잡고 진행을 하고 있고요. 그런데 이 부분은 그동안 계속 말로 해왔던 거기 때문에 저희가 실질적인 진척을 보여줘야만 국민들을 믿게 할 수 있는 거여서 그 부분에 대해서 저희들이 관심을 갖고 있다. 그리고 이번에 예산이 일률적으로 삭감되는 부분에 대해서는 저희들도 사실은 조금 난감하긴 한데요. 이런 부분들은 저희들이 그걸 보완할 수 있는 방안을 저희들이 강구를 하려고 합니다. 지켜봐 주십시오. 예. 예. 뭐 그렇다고 제가 노골적으로 증액해달라고 할 수는 없지 않습니까? 예.